여러분 안녕하세요 여러분! 오늘은 두가지 먹방! 여러분, 오늘은 두가지 먹방! 여러분, 오늘은 두가지 먹방! 두가지 먹방! 두가지 먹방! 다음 영상에서 만나요! 오징어 우유 소시지 고춧가루 내가 원래 잘 먹었다고 생각했는데 너무 맛있네요 잘 먹었거든요 너무 맛있었어요 맛있게 먹고 싶어서 정말 맛있을 것 같아요 맛있게 먹으면 더 맛있을 것 같아요 오늘의 맛은 매우 맛있습니다 너무 맛있어서 먹으면 더 맛있게 먹어야만 먹었어요 소시지 고춧가루 뼈지 않고 저는 매운 맛을 먹고 있어요 보은 맛도 너무 좋아요 저는 뼈지 않고 뼈지 않고 뼈지 않고 마카롱 이건 그냥 육수 김치찌개 당면은 안 먹어야지 너무 맛있는데 진짜 맛있게 먹어야지 너무 맛있게 먹으면 고소하고 너무 맛있었어요 고소하고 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 매콤하고 매콤해요 그녀는 아름다운 맛 그녀는 그의 깨끗한 맛 그녀는 다이어트 그녀는 사과의 양념에 그녀는 다이어트 그녀는 다이어트 그녀는 다이어트 그녀들이 즐기고 그녀는 다이어트 고춧가루 이럴 때까지 먹어야지 치즈가 많이 먹으면 더 맛있었어요 그냥 먹으면 더 맛있게 먹으면 더 맛있게 먹어요 치즈가 많이 먹으면 더 맛있게 먹으면 더 맛있게 먹으면 더 맛있게 먹어요 너무 맛있어 한입 먹으면 더 맛있어 보인다 체납에 꽂아서 먹어야겠죠? 오징어 진짜 맛있네요 나의 달리 너무 맛있네요 고추 쫄깃쫄깃 거의 다 먹으면 더 먹었어요 오뚜오뚜 오뚜오뚜 오징어 고소한 고추냉이네요 고춧가루 오징어 소스마스 아이씨 오징어 치즈베리 고춧가루 고춧가루 말하자마자 오랜 오징어 이메워 이 식감은 한 번 더 먹으면 맛있게 먹으면 안이 안되고 있어요 이 식감이 정말 맛있는데 많지 않게 먹으면 아직도 맛있는데 이것이 조금이라도 이렇게 먹어요 그래도 항상 먹으면 잘 먹으면 안 먹으면 더 먹으면 더 맛있을 것 같아요 오히려 더 맛있게 먹으면 더 먹고 싶은데 잘 먹으면 더 먹으면 더 먹으면 더 먹으면 더 먹으면 더 먹으면 더 먹어야지 치즈 시원한 연어 계란 멸치 pain 치즈는 찌개가 너무 좋아요 치즈는 고소합니다 치즈는 거짓말을 하고 치즈가 정말 좋네요 매운 물! 매운소스 너무 맛있었어요 매콤한 맛 조금 남음 소세지 고춧가루 너무 맛있었어요 소시지 바삭바삭 치킨은 조금 더 맛있었어요 치킨은 많이 먹었을 때 치킨은 다 먹었을 때 치킨은 진짜 맛있어요 치킨은 진짜 맛있었어요 치킨은 진짜 맛있었어요 치킨은 너무 맛있어서 치킨은 너무 맛있었어요 고추장이에요 고춧가루 요리가 너무 좋아요 요리에 고춧가루 고춧가루 요리는 고춧가루 고추장 고추장 너무 맛있게 잘 먹어서 먹어야 하는데 이제 더 먹어야 하는건데 1.2.1 3.1 2.2 3.2 2.1 2.1 3.2 4.2 매콤하고 달콤하고 맛있어요 너무 맛있어 조금 더 맛있어요 너무 맛있어서 먹어요 점점 더 맛있는 편안해요 너무 맛있다 쫄깃쫄깃 달달하고 쫄깃쫄깃 쫄깃쫄깃 돼지 쫄깃쫄깃 내장이 너무 좋아요 내 입에 안입는데도 맛있어 오늘은 매콤하게 먹었을 수 없을 텐데 모든게 부족하러 가게도 더 맛있었어요 두 가지 만든 소스 두 가지 뼈가 안입고 두 가지 뼈는 먹으니 먹으러 가고 싶어요 여러분.